ตรงนี้สองดอกจ้ะ สองดอกจ้ะตรงนี้ เอา มาเข้าป่ายามมื้อแลงเนาะจ้ะเนาะ เดี๋ยวสายบัวจะเก็บใส่กะต่าก่อนเนาะจ้ะเนาะ ว้าว จ้ะ ว้าย นี่อีกดอกหนึ่ง สองดอกพี่น้อง เบิ่ง เบิ่ง มันกะเฒ่าแล้ว นี่ดอกหนึ่งจ้ะ เบิ่งแน่ ว้าย กระจายมันไว้ พู้น เทิงพู้นน่ะ อีกดอกหนึ่งจ้ะ พู้นน่ะจ้ะ อันนั้นกะเฒ่าแล้วพี่น้องจ้า โอ้ย เสียดาย ดอกนี้สิได้บ่พี่น้อง โอ้ มันยังแข็งอยู่เด้จ้ะ ลองเบิ่งดูสิได้บ่ ว้าย โอ้ย ขามันงามอยู่ แต่ว่าใต้ดอกมันแก่แล้วแม่จ้ะ พู้นน่ะ เดี๋ยวเฮาลองเอาเหลืองๆ อยู่ดอกมันออกเอาเนาะจ้ะเนาะ ว่าสิใส่ได้บ่จ้ะ โอ้ย ดอกบักใหญ่ พู้นน่ะจ้ะ ดอกนี้แหม เบิ่งพี่น้อง งามบ่จ้ะ เบิ่งดอกนี้ ไปต่อจ้า อุ๊ ตาย ตก โอ้ย สิได้บ่จ้ะ ดอกนี้ บ่ได้แล้วพี่น้อง มันเฒ่าแล้ว มันเฒ่า โอ้ย มันกะเฒ่าคักแล้วนะจ้ะเนาะ พู้นน่ะจ้ะ บ่ได้แล้ว ไปคือเก่าจ้ะ ตรงนี้นี่มีสามดอก สาวแมงภู่ย่างผ่านไปแล้วเด้จ้ะ บางนึงแหกบ่เห็น นี่จ้ะ มีสามดอก มันติดไว้เนาะจ้ะ ก็เลยบ่เห็น โอ้ย มื้อนี้สาวแมงภู่บ่ได้ตัดขาเด้อพี่น้อง เก็บใส่กะต่าไปก่อน ได้บ่บุ เก็บไปก่อนจ้ะ มันมืด มันมืด ฟ้าวเก็บก่อนพี่น้อง พี่น้องจ๋า สอง สาม สี่ ห้า หก เจ็ด แปด เก้าดอก หนีหาป้าป๊า หนีซบหา เบิ่งใส่ผู้สิพาเก็บนะจ๊ะเนาะ นี่พี่น้อง ว้าย สิได้จักดอกมื้อนี้ เบิ่งนะพี่น้อง สามดอกติดลุ่มไว้นำเด้อจ้ะเด้อ ตรงนี้เป็นดอกที่สี่ ว้าย พี่น้อง ดอกที่ห้า พี่น้อง ดอกที่หก พี่น้อง ดอกที่เจ็ด ดอกที่เจ็ดจ้ะ ดอกที่แปด โอ้ย แน่นแท้พี่น้อง โอ้ย อันนี้มันนิ่มหน่อยนึง ดอกที่เก้า ดอกที่ 10 ดอกที่ 11 พี่น้อง 11 ดอกจ้ะ โอ้ย นี่ดอกส่ำนี้กำลังงามเนาะจ้ะเนาะ กำลังอ่อนๆ งามๆ เลยดอกส่ำนี้จ้ะ ตรงนี้อีกดอกนึงจ้ะ เอา จ้ะ ตรงนี้อีกดอกนึงพี่น้อง อึ๊บ สามดอก พ่อบ้านได้จักดอกเลย พ่อบ้านได้มาจักดอก พ่อบ้านก็ได้มาคือกันจ้า นี่ อันนี้ติพี่น้อง นี่มันก็เฒ่าก่อนอีกแล้ว ปุ๊บ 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 กระจายมันไว้พี่น้อง ให้มันขึ้นปีหน้าอีกจั่งซี้ เออ เตะมันไว้ มาจ้ะ บริเวณนี้สายผู้เห็นห้าดอกจ้ะ เก็บไปแล้วดอกนึง มันเหลียวมาเห็นดอกนี้อีกพี่น้อง มาเบิ่ง มาเบิ่ง อย่าพี่น้อง อีกสองดอก สามดอก เอ้ย นี่ดอกนึง ดอกกำลังตุ่มๆ งามๆ เลยจ้ะ ว้าว พี่น้อง อยู่ตรงนี้อีกสองดอกจ้ะ นี่พี่น้องจ้า ว้าย ปีนี้เห็ดเผิ้งหวานโพดโพอีหลีจ้ะ ปีนี้หลายหลายพี่น้อง โอ้โอ้ ก็เลยสิเฮ็ดหักก่อนนะจ๊ะเนาะ นี่จ้ะ ว้าว สี่ดอกตรงนี้พี่น้อง นู้นพ่อบ้านหาอยู่ดังเทิงพุ้นจ้ะ ห้าดอก พี่น้องมองนี่ โอ้ย ว่ามันสิบ่ได้เห็ดเนาะจ้ะเนาะ ขนาดมายามมื้อแลง พากันเข้าป่ามากะค่ำแล้ว 6 โมงแล้วจ้ะพี่น้อง นี่จ้ะ เอาตัดจักหน่อย ยุงสิกัดแล้วจ้ะ นั่นน่ะจ้ะ ดอกกำลังงามเนาะจ้ะเนาะ เข้ามาคราวเดียวก็ได้อยู่เด้อพี่น้อง อยู่ในเป้พ่อบ้านอีกเต็มเป้แล้วเด้จ้ะ ใส่เป้ไว้ถังหนึ่ง พ่อบ้านบ่กินก็พาเมียมาเก็บดีๆ จ้ะ ว่าเมียมักเข้าป่า แล้วก็พาเข้า เลิกงานมาฮอดก็ทันได้กินข้าวก็มานำ มากับเมียแล้วเนี่ยจ้ะ จ้ะ ไป ออกไปต่อจ้ะ แล่นเข้าป่าหลังเลิกงานกับพ่อบ้านจ้ะ เข้าป่าตอน 6 โมงแลง ออกมาประมาณทุ่ม 5 นาทีนี่แหละจ้ะ ได้มาสองตะกร้า มันค่ำมันฟ้าว สันกูบ่ได้ปัดฝุ่นเลยค่ะ ตัดขาตัดขาแล้วก็มาเลยค่ะ เก็บใส่กะต่า บัดสิกลับบ้านได้ตัดขาตัดขามา ฮอดบ่ได้ปัดฝุ่นนี่แหละจ้ะ เก็บฟ้าวๆ ชั่วโมงเดียวจ้ะ ปีนี้เห็ดหลายอีหลีพี่น้องจ้ะ เห็ดแตนซบหลายหลาย เบิ่งดูจ้ะ โอ้ย สันผู้อยากให้พี่ให้น้องทางเมืองไทยได้ลองซิมเบิ่งจ้า ว่ามันหวานแซ่บอีหลีจ้ะ เห็ดเผิ้งหวาน นี่จ้ะ นี่ละจ้ะ บัดนี้นี่สาวสีพูสิขอเฮ็ดเห็ดก่อน ผู้ใดเข้ามาแล้วสาวสีพูก็ฝากกดไลค์ กดแชร์ กดติดตามให้กันแหน่เด้อจ้ะ ขอบคุณหลายๆ จ้า สวัสดีค่ะ สาวสีพูเฮ็ดเห็ดแล้วจ้า